1점 한 2, 3톤이 돼야 되는데 13만원이요? 8,000원. 자, 장작을 혼자 싣고 다시 집으로 가고 있습니다. 여기가 순천 무슨 동인가요, 이거? 서면 아니야, 서면? 그러면 작년에 얼마였지? 했나? 잘 모르겠고 작년에도 이 가격이었나? 작년에는 우리가 1.13톤인가 했거든? 지금보다 한 1kg 정도 더 실었던 것 같아요. 그래가지고 18만원인가 줬거든? 그러니까 그 정도면 강원에서는 더 비싸게 줬거든요. 20 몇만원 뭐 이렇게 줬던 것 같아요. 오히려 이쪽에 내려오면서 더 질은 좋아지면서 가격이 좀 낮아진 것 같아요. 싸게 파니까 훨씬 좋네. 아씨, 뭐야. 예쁘게 싸니 이쁘게. 오늘은 놓을 수가 없다. 도와주겠지? 도와주겠지? 우리 방금 무너지겠는데 했지? 너무 맞았네? 크지도 않고, 이렇게 그러니까 옛날에 막 40cm가 넘었거든요. 길이도 짧아지고 아주. 손이 안 가게 해놨네. 이런 옮기고 나서 가정집 벽난로용 그지?
간다? 아이고 힘들다. 삼겹살에 소주를 한잔 해야 되겠네. 삼겹살에 오늘은 소스야? 삼겹살에 소주를 세차. 세차? 세차? 두차피 안 되는데? 아, 부시공사. 헐. 차를 만들려고 막 그런 거야? 에이, 잠깐만. 와르르 한다, 와르르. 브라보! 가야지, 가야지. 저봐라. 알까기. 혼자만 그렇게 다니고. 아이씨. 자기야, 병 무너진다. 아이고 됩니다. 네. 아, 좀 잘 싸. 아이고 으이씨. 자, 주차. 이걸 한 차에다 싣고 가야 돼. 차곡차곡. 자. 으쌰. 오메. 동네방네 시끄럽네, 그냥. 형수님, 배추 잘 구워 먹습니다. 아니, 배추 잘 구워 먹어. 아, 지금 요 벌써 컸어요? 아니, 고기. 안녕하세요. 우리 네. 밥 주려고 이제. 아니, 몇 개 뽑아 먹었거든. 아, 제발 샀어. 네. 진짜. 그래가지고, 네. 엊그저께는 쌈을 삶아가지고, 잘 먹었습니다. 샀죠? 네, 맛있어요. 잘 먹었어. 물도 많이 안 주고 어. 일을 안 하니까 일 안 하잖아요. 그러니까 친구한테 한번 줬더니 처음 먹었는데 이렇게 맛있는 아삭바삭하니 달고 맛있대. 맛있더라고. 아, 그걸 줬어요. 네. 와. 형수님, 유튜브 한번 출연 좀 시켜줘라, 그럼. 뭘? 유튜브 하나 보내. 그거 열어와. 열어와. 아, 이거 쓰는 걸요? 네. 우리 열어와. 아무나 아이, 진짜 안 돼요. 카메라 들이대면 안 돼. 자긴 테라 아무한테나 막 들이대면. 주차 오케이. 아이고. 나간다. 쌌습니다. 아이고. 따따따. 금방 쌌다. 양이
금방 떼버려요. 너무 터프한데? 아이고, 다 썼다. 이게 얼마나치 시작이야? 약 15만원. 15만원. 1톤 정도? 아, 이거 15만원어치랍니다. 나무 껍질 하나 다 죽어요. 불쏘시게 하게. 나무 껍질 하나도 돈이야. 그래. 얘도 양이면 다 떼려고 모르겠다. 아니 왜? 떼려면 팡팡 떼면은 금방 떼지. 이번에 또 해야 되려고. 아, 모자랄까봐? 날씨 따라서. 날씨 따라서. 추우면 아무래도 덜 뗄 거고, 더 뗄 거고. 지금처럼 이렇게 따뜻하면은 덜 뗄 거고.